شهداء على الناس। এক্ষেত্রে আল্লায় আমরারে উত্তম বানাইছইন, আমরারে সাক্ষী বানাইছইন, আল্লার হাবিবরেও সাক্ষী বানাইয়া রাখছইন। ময়দানে মাহশরো ই সাক্ষী আপনারা দেখবা, আমরা দেখমু ই সাক্ষীর কতটুকু গুরুত্ব এবং দাম। নবী আম্বিয়া অকলরে তারার দ্বীন, তারার জিম্মাদারি সম্পর্কে প্রশ্ন করা অইবো যে, "ও মুসা কালিমুল্লাহ, তুমার দায়িত্ব আঞ্জাম দিছো নি?" মুসা আলাইহিস সালামে উত্তর দিবা, "ইয়া আল্লাহ, আমার দায়িত্ব আমি আঞ্জাম দিছি।" তানে ভেরিফাই করার লাগি মুসার উম্মতরে আল্লায় জিগার করবা, "ও মুসার উম্মত, তুমরা কও চাই, মুসায় তুমরার ঘরে ঘরে দ্বীনর দাওয়াত পৌঁছাইছইন নি?" তান উম্মতে একটু, তানে দুনিয়াত থাকতেও একটু সাতাইছইন বেশি। হাশরর ময়দানো আল্লার সামনে গিয়াও মিছা মাত মাতিবা, কইবা, "জি না আল্লাহ, মুসাকে চিনিও না।" নাউজুবিল্লাহ। আল্লার পক্ষ থাকি জানানি অইবো, "ও মুসা, তুমার সাক্ষী ছাড়া আজকে তুমার কুনু মাত আমার কাছে গ্রহণযোগ্য অইতো নায়, সাক্ষী আনো।" মুসা আলাইহিস সালামে সাক্ষী তুকানিত লাগবা খুজানিত, সাক্ষী খুজাইতে খুজাইতে এক পর্যায়ে এক খবর পাইবা যে একমাত্র সাক্ষী, একমাত্র আখেরি জমানার নবী আর তান উম্মত আছইন। আমরার নবীজির খিদমতো আইবা, আমরার নবীজিয়ে আমরারে লইয়া মুসা আলাইহিস সালামর পক্ষে সাক্ষী দিয়া ছুটাইয়া দিবা। সুবহানাল্লাহ। হাজিরিনে কেরাম, ই আয়াতর ইঙ্গিত শানে নুজুল তফসিরো গেলে পাইবা। ই আয়াত ইহুদি অকলর সংঘর্ষ, অর্থাৎ ই আয়াতর মাঝে কিবলা বদলানির কথা খবর এবং খবর আছে, আল্লার হাবিবর দিলর মাঝে আইছে। জোহরর নমাজর দুই রাকাত আদায় করছইন, বায়তুল মুকাদ্দাসর দিকে ফিরিয়া দিলর মাঝে আইছে, আল্লায় যুদি তান ঘর বায়তুল্লাহ খানা কাবা কিবলা বানাইয়া দিতা। আসমান মুখা চাইছইন, আল্লায় ফরমাইন, "قد نرى تقلب وجهك في السماء।" ও নবী, আপনে আমার আসমানেদি চাইছইন, আপনার চাওয়া অখানো আমি বুঝিলাইছি, আপনার দিলে দিলে কইন নানি ও ভাই ফিরিতা। আমি আল্লায় কইয়ার আপনার মর্জি মোতাবিক আপনে ফিরি যাউক্কা। সুবহানাল্লাহ। ইহুদি অকলে বাজারো বিরোধিতা করে আর কয় যে আমরার বাপ দাদা, আমরার বংশ বিরাদর বনি ইসরাইলর সারা নবী আম্বিয়া বায়তুল মুকাদ্দাসরে কিবলা মানলা। দেখরায়নি মুহাম্মদে আইয়াও তাইন কিবলা বদলাই দিছইন। নাউজুবিল্লাহ, আল্লার হাবিবর উপরে তহমত দে কয়, ইহুদির দ্বীনর লগে আল্লার নবীয়ে সংঘর্ষ করইন। জুরে কউক্কা নাউজুবিল্লাহ। আল্লার হাবিবর উম্মত অকলরে আল্লার জাতে ফরমাইন, "يسألونك عن المحيض।" ও নবী, আপনারে প্রশ্ন করবা মহিলা অকলর একটা রোগ সম্পর্কে, ই রোগটা আপনে বিস্তারিত বুঝাইয়া দিবা। আপনে ফরমাইন, "قل هو أذى فاعتزلوا النساء في المحيض।" অউ আয়াত নাজিল অওয়ার পরে আল্লার হাবিবে হুকুম জানাইছইন, ইহুদি অকলে বাজারো আবার ঢুল মারিয়া মাত আরম্ভ করইন যে মুহাম্মদে আমরার দ্বীনর বিরোধিতা করইন, আমরার ধর্মত আছিল মা বোন অকলর ই রোগ অওয়ার পরে স্বামী অকলে তারা স্ত্রীরে ই ঘরর মাঝে জাগা দিত নায়, অইন্য ঘরর মাঝে স্থানান্তরিত করিলাইতো। আল্লার নবীয়ে ফরমাইন, আল্লায় জানাইছইন, তুমরার মেয়ে অকল, তুমরার স্ত্রী অকল যুদি এই রোগে যুদি রোগী অইযাইন, তবুও তুমরার বিছনার মাঝে রাখতায় পারবায়, শুধুমাত্র নিষেধ যেটা ওটারে মানা লাগবো। সুবহানাল্লাহ। আল্লার জাতে আমরার নবীর খাতিরে আমরার ই দ্বীনরে আসান করিয়া দিছইন। ইহুদি অকলর সংঘর্ষিত ই দুই আয়াতে কারিমা আপনারার সামনে অউ কারণে তিলাওয়াত করছি যে পৃথিবীব্যাপী বর্তমান ইহুদ নাসারা অকলে পরিকল্পিতভাবে মুসলমান অকলরে বিভিন্ন দলে বিভক্ত করের, গ্রুপিজম করের। জমানার ডাক অইলো, বর্তমান সময়ের দাবি অইলো আমরা ঐক্যবদ্ধ অওয়া। হাজিরিনে কেরাম, যুদি আমরা ঐক্যবদ্ধভাবে আমার নবীর ঝান্ডারে যুদি আমরা ধরতাম পারি, শানে মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাহফিল কায়েম করা সার্থক অইবো। আমি আর বেশ কিছু কইয়ার না, যেহেতু রুটিন বাদাল এশার নমাজর পরে, আমরার